โอ้ ออกมาท่งมาท่า มาเบิ่งเฟือง จะเอาไปปลูกเห็ดเฟือง เนี่ยสองก้อนเนี่ยเอาเมือเลย โอ้ เนี่ยสองก้อน เปียกๆ เอาไปซื้อ ขอบคุณค่ะ เนี่ยก้อนหนึ่งเอาเลย เดี๋ยวจะไว้ให้ละ เก็บไว้จะกินนี่กัน สิเฮ็ดให้ นี่หนึ่ง นี่หนึ่ง สอง สาม อันนี้เอาเมือเลย บ่ได้เอานำหรอก ไปปลูกเห็ดเฟืองครับ เจอเฟือง มีควายผูเด้ ฮะ แล้วมีควายผูเด้ เอาเฟืองขึ้นรถกันครับ เอาไปแช่น้ำไว้จักมื้อกัน เดี๋ยวสิปลูกเห็ดฟาง ปลูกเห็ดครับผม ปลูกเห็ดฟาง ปลูกใส่ตะกร้า เชื้อเห็ดฟาง แล้วก็ใส่ขี้งัวให้ ขั้นแรกขั้นไป ขั้นที่สอง เดี๋ยวหดน้ำมันจังหน่อย ขี้งัวมันบ่แห้ง ขี้งัวมันแห้งมันสิน้ำจังหน่อยให้มันชุ่มชื้น ใส่ชั้นที่สอง เต็มตะกร้าแล้ว ปิดหน้าไว้ รดน้ำมันชุ่มนะครับ หน้าบนสุดกะ เฮ็ดแบบเดียวกัน แต่ว่าบ่ได้เอาเฟืองมาปก อันนี้หน้านี่ปล่อยเลย เสร็จเรียบร้อยแล้วครับ ได้สี่ตะกร้า ตะกร้าใส่ผ้าเฮานี่ล่ะ อันใดมันแตกมันหยังก็เอามาเฮ็ด เวลามันออกดอกมันก็สิออกนำข้างนะครับ ส่วนบนมันก็สิออกอยู่นี่ อีกประมาณ 10 กว่ามื้อพุ้นล่ะครับ เบิ่งว่ามันสิออกดอกหรือบ่ออก เพราะว่าเชื้อเห็ดมันก็ มันเดินเต็มที่แล้วนะ แต่ซื้อเชื้อเห็ดมานี่ก็ 5-6 มื้อแล้ว สิได้เอาผ้ายางพลาสติกมาคลุมครับบาดนี้ พุ้นละ 4 มื้อ 5 มื้อจั่งสิมาเปิดรดน้ำ มาเปิดให้อากาศเข้าจักหน่อย เรียบร้อยแล้วครับผม เอาผ้ายางคลุมไว้ ผ้ายางผืนใหญ่คลุมเลย พุ้นละครับ อีก 3 หรือ 4 มื้อ เดี๋ยวเห็นสปอร์ดอกเห็ดมันแตกขึ้นพุ้นนะครับ จั่งสิได้เปิดรับอากาศเข้า แล้วก็รดน้ำ อันนี้ถือว่าเสร็จเรียบร้อยครับผม มารอลุ้นว่ามันสิออกดอกหรือบ่ออก สำหรับคลิปนี้สิได้จบไว้ส่ำนี้ครับผม คลิปหน้าพ้อกันใหม่ สวัสดีครับ ฝากกดไลค์ กดแชร์ กดติดตามด้วยนะครับเด้อ